오는 바람도 내 맘을 알고 있는지 딸랑딸랑 풍경 소리가 내 맘을 끝내주네요. 쿵짜자짜짜 풍경을 울려라 내 사랑이 들을 수 있게. 쿵짜자짜짜 풍경을 울려라 내 사랑을 전할 수 있게. 박수! 쿵짜자자 풍악을 울려라 내 사랑을 전할 수 있게. 쿵짜자자 풍악 소리가 내 맘을 아프게 해요. 살랑살랑 부는 바람도 내 맘을 알고 있는지 딸랑딸랑 풍경 소리가 내 맘을 달래주네요. 쿵짜자짜짜 풍악을 울려라 내 사랑이 들을 수 있게. 쿵짜자짜짜 풍악을 울려라 내 사랑을 전할 수 있게. 내 사랑을 전할 수 있게. 여러분 감사합니다. 쿵짜자 감사합니다. 여러분 정식으로 인사부터 올리겠습니다. 반갑습니다. 김희재입니다. 안녕하세요. 너무너무 반갑습니다. 이렇게 비가 오는 날씨에도 불구하고 이렇게 자리 지켜주셔서 진심으로 감사드립니다. 춥지 않으세요? 아침부터 와서 기다리셨죠? 추우셨죠? 그러면 어떻게 노래 한 두 곡만 하고 갈까요 얼른? 에? 그건 또 아니에요? 날씨가 춥지만 우리가 다 함께 박수치면서 함께 즐기면 이 추위가 조금은 덜하지 않을까라는 생각이 듭니다. 비가 계속 내리고 있는데요. 비가 더 많이 오기 전에 빨리빨리 노래하도록 하겠습니다. 앞에 모니터 스피커에 음악 소리가 너무 크거든요. 음악을 반으로 줄여주시고요. 인이어에만 제 목소리 마이크 좀 많이 올려주세요. 다음 곡 잔잔한 노래 먼저 한 곡 불러드리겠습니다. 김희재 노래 바람 들려드리겠습니다. 감사합니다. 산 넘어가시려고 강 건너가시려고 새소리 물소리 바람에 넣어가시오. 멀고 먼 고행길에 바람 한 톨 없거든. 갓바 위에 걸터 앉아 땀이라도 닦고 가시게. 한잔하고 세상 구경하고 잘 가시게.
걷거든. 갓밥 위에 걸터 앉아 땀이라도 닦고 가시게. 약주 한잔하고 세상 구경하고 잘 가시게. 잘 가시게. 감사합니다. 김희재 노래 바람이라는 노래였습니다. 이제 느린 노래 다 끝났고요. 지금부터 빠른 노래로 여러분들의 흥을 좀 올려드리도록 하겠습니다. 다음 곡 김희재 신곡 한 곡 들려드리겠습니다. 제목이 우야노 라는 노래입니다. 제목이 뭐라고요? 우야노. 제목이 뭐라고요? 제목이 뭐라고요? 갑시다. 자, 두 손 박수 힘차게. 우야노 난 어떡하나요? 사랑에 빠졌어. 당신 생각에 웃고 울다가 하루 해가 저물어가죠. 우야노 난 어떡하나요? 당신이 책임져. 내가 사랑한 오직 한 사람 당신만 보이죠. 사랑은 아픈 거라고 그렇게 말을 하지만 이미 사랑해버린 걸 난 어떻게 알아요. 우야노 운명처럼 내 가슴에 다가온 사람. 우야노 내 사랑을 우야만 좋겠노. 우야노 박수. 우야노 난 어떡하나요? 당신이 책임져. 내가 사랑한 오직 한 사람 당신만 보이죠. 사랑은 아픈 거라고 그렇게 말을 하지만 이미 사랑해버린 걸 난 어떻게 알아요. 우야노 운명처럼 내 가슴에 다가온 사람. 우야노 내 사랑을 우야만 좋겠노. 우야노 운명처럼 내 가슴에 다가온 사람. 우야노 내 사랑을 우야만 좋겠노. 우야만 좋겠노. 우야노. 감사합니다. 김희재 신곡 우야노라는 노래였습니다. 노래 들만 하십니까? 괜찮으세요? 그래도 춥고 비도 오고 하지만 이제 비가 좀 점점 줄어들고 있네요. 예, 잘생겼다. 감사합니다. 복 많이 받으세요.
예, 형님도 잘생기셨습니다. 반갑습니다. 비가 오고 춥긴 하지만 그래도 잘 나오셨죠? 오늘 제가 이 자리에 오면서 우리 가수분들의 라인업을 보고 깜짝 놀랐어요. 지금 정말 대한민국에서 인기 최고의 가수들이 다 오늘 총출동하지 않았나라는 생각이 듭니다. 그 중에 저도 한 사람입니다, 여러분. 맞다고 생각하시면 박수 한번! 감사합니다. 좋은 시간 보내시고요. 이번에는 김희재가 댄스곡을 한 곡 들려드릴 거예요. 근데 여러분들의 안전이 가장 중요합니다. 그죠, 여러분? 뭐가 제일 중요하다고요? 앉은 자리에서 머리 위로 손 한번 높이 들어보세요. 다른 데 가면 손 높이 들어보세요 하면 다들 번쩍 바로 드시던데 여기는 안 드시는 분들이 많네. 손 높이 한번 들어보세요. 노란색 우비 쓰시고 끝까지 안 들어. 끝까지 다 보고 있는데 웃기는. 자, 다시 한번 손 높이 들어보세요. 자, 박수 3번 시작. 같이 놀아주시길 부탁드리면서 사랑아 제발 들려드리겠습니다. 감사합니다. 자, 음악 소리 많이 올려주세요. 사랑아 제발 내가 살 수 있게 도와줘. 나를 너 없이도 견딜 수 있게. 자, 놀아봅시다. 사랑 때문에 내가 온다 가슴이 아파서 밤이 되면 더욱 그리워서 더 그래. 이별하는 감기처럼 몸살도 나나봐. 보고파서 병이 심해져. 약을 먹어도 안 돼. 병원에 가도 안 돼. 먼 놈의 사랑이 왜 이리 독한 거야. 사랑아 제발 내가 살 수 있게 도와줘. 나를 너 없이도 내가 견딜 수 있게. 사랑아 제발 내가 살 수 있게 도와줘. 나를 너 없이도 살 수 있게. 이렇게 얌전히들 노시면 안 되는데 머리 위로 박수. 자, 여러분 함성도 한번 질러보세요. 약을 먹어도 안 돼. 병원에 가도 안 돼. 먼 놈의 사랑이 왜 이리 독한 거야. 사랑아 제발 내가 살 수 있게 도와줘. 나를 너 없이도 내가 견딜 수 있게. 사랑아 제발 내가 살 수 있게 도와줘. 나를 너 없이도 살 수 있게. 사랑아 제발 내가 살 수 있게 도와줘. 나를 너 없이도 살 수 있게. 여러분 감사합니다. 둘 희재씨 반갑습니다. 진행자 이충훈입니다. 안녕하십니까. 여러분 희재씨 가까이서 보니까 더 잘생겼어요. 너무 멋있게 생겼어요. 여러분들이 좋아하는 이유가 있습니다. 감사합니다. 오늘 네. 사실 희재 씨를 보려고 정말 많은 분들이 여기도 계시지만 저기도 계세요 지금. 감사합니다.
아 그리고 우리 주황색 입은 분들이 팬클럽 분들이잖아요. 네네, 그렇습니다. 함성! 근데 하얀색 입으신 분들은 박지현 씨 팬이라고 하는데 네. 저분들도 힘에 들었을 것 같아요. 함성! 제가 사실 올라온 이유는 네네. 뭔지 알 것 같은데요. 우리 여기 계신 분들이 진짜 멋진 무대 너무 잘 감상하고 있는데 네. 그 중에 한 분이 또 이상하게 또 눈에 띄어요. 어떤 분이냐면 희재 씨의 울트라 빅팬이라고 자청하신 분인데 신민 군수님 지금 우의를 입으시고 여기서 지금 앉아서 무대를 보고 계세요. 진짜로. 진짜 너무 빅팬이라서. 아, 진짜로요? 진짜로. 예. 어디 계세요 지금? 여기 저기 인사 한 말씀 해달라고. 예. 군수님 안녕하십니까. 제가 아는 군수님 중에 제일 인물이 훌륭하신 것 같습니다. 보통은 이런 자리에 행사장이라고 하잖아요. 행사 자리에 오면 높으신 분들은 앞에 인사 말씀 하시고 보통 퇴근들 하세요. 근데 군수님 얼마나 여기 임실 국민 여러분들 사랑하며 이 자리에 끝까지 앉아서 여러분들과 함께 이 무대를 즐기실까 하는 생각이 듭니다. 군수님께 박수 한번 부탁드리겠습니다. 군수님 감사합니다. 아 희재 씨 너무 고맙습니다. 우리 네. 그리고 많은 분들께서 네, 오늘 네. 비가 옴에도 불구하고 그렇죠. 진짜 오늘 임실행 치즈 축제를 축하해 주시기 위해서 이 자리에 왔거든요. 네. 이분들에게도 우리가 너무나 감사한 마음을 담아서 네. 또 희재 씨의 또 곡 하나가 또 준비되어 있죠. 네, 그렇습니다. 네, 자 그러면 희재 씨에게 마이크를 넘기고 전 또 인사를 드리겠습니다. 희재 씨의 멋진 무대 또 부탁드리겠습니다. 감사합니다. 박수 한번 부탁드립니다. 감사합니다. 여러분들께 요즘 돼서 제가 항상 드리는 말씀이 있어요. 소개해드리고 싶은 분들이 계셔가지고 여러분들께 소개 올리겠습니다. 우리 주황봉 손 한번 흔들어 보세요. 이야, 저쪽에도 많이 계시네요. 안녕하세요. 감사합니다. 전국적으로 김희재를 너무너무 사랑해주시고 아껴주시고 오늘 임실행 치즈축제 같이 즐기기 위해서 임실을 방문해주신 김희재와 희랑별 팬클럽을 소개하겠습니다. 희랑별 감사합니다. 사랑합니다. 그리고 옆쪽에 보면 우리 또 제가 키가 한 180 정도 되거든요. 근데 나보다 조금 더 키가 큰 이때 이후에 나올 또 훈남 멋진 가수입니다. 박지현 씨 팬클럽 엔돌핀 왔습니다. 박수! 엔돌핀 안녕하세요. 오랜만이에요. 잘들 계셨죠? 예, 우리 또 주말에 또 만나요. 감사합니다. 그리고 임실국민 여러분 항상 건강하시고 행복하시고 좋은 일들만 여러분들께 가득하시길 김희재가 진심으로 바라겠습니다. 항상 건강 챙기세요. 마지막 곡 신나는 노래 또 한 곡 부르고 인사드릴 텐데 참 마음이 오면서 계속 쓰였습니다. 우리 양옆에 주황색 우리 희랑별 팬클럽 엔돌핀 팬클럽 그 뒤에 바닥이라고 제가 알고 있는데 바닥에 앉아가지고 참 너무 감사하고 고생 많으셨습니다. 감사합니다. 꽃을 든 남자 들려드리겠습니다. 자, 이럴 때는 얌전히 계시면 안 돼요. 두 손 박수 힘차게. 좋다 좋다. 외로운 가슴에 꽃씨를 뿌려요. 사랑이 싹틀 수 있게 새벽에 맺힌 이슬이 꽃잎에 내릴 때부터 온통 나를 사로잡네요. 여러분 조심하세요. 나는 꽃잎 되어 그대 가슴에 영원히 날고 싶어라. 사랑에 취해 향기에 취해 그대에게 빠져버린 나는 꽃이 된 남자. 자 다같이 함성.
있게 하얗게 손을 들며 내 곁에 내릴 때부터 온통 나를 사로잡네요. 함성 한번! 나는 그냥 꽃잎 되어 내 가슴에 영원히 날고 싶어라. 사랑에 취해 향기에 취해 그대에게 빠져버린 나를 꽂히는 남자. 아시면 다같이 부르세요. 나는 그냥 꽃잎 되어 내 가슴에 영원히 날고 싶어라. 사랑에 취해 향기에 취해 질군에 빠져버린 나를 꽂히는 남자. 여러분 건강하십시오. 인신의 집중축제 화이팅!